고래가 바다 위로 올라와 물을 뿜는 장면 보신 적 있죠? 대부분 사람들은 이걸 물이라고 생각합니다. 하지만 사실은 완전히 다른 이야기입니다. 고래가 뿜는 건 물이 아니라 폐에 있던 공기를 한 번에 내뿜으면서 생긴 수증기입니다. 따뜻한 숨이 차가운 바다 공기와 만나면서 순간적으로 하얗게 변해 물처럼 보이는 거죠. 그래서 고래 종류마다 숨구멍 구조에 따라 물기둥 모양도 다르게 보입니다. 우리가 물이라고 믿었던 게 사실은 숨이었다니 완전 반전이죠? 다음에도 신기한 고래편 기대하세요.